हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं। नारायणं नमस्कृत्य नरं चैव नरोत्तमं। नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं सरस्वतीं व्यासं व्यासं ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु नित्यं नष्टप्रायेष्वभद्रेषु भागवत नित्यं भागवत सेवया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवती उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति भक्तिर्भवति नैष्टिकी। नैष्टिकी। హరే కృష్ణ. సో మనము ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందము 25వ అధ్యాయము భక్తి యోగ మహిమ అనేటువంటి అధ్యాయంలో 33 మరియు 34 శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి భావము మరియు భాష్యం ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 25వ అధ్యాయము 33వ శ్లోకం. ప్లీజ్ రిపీట్. హరే కృష్ణ. జరయత్యాశు యా కోశం జరయత్యాసు యా కోశం నిఘీర్ణమనలో యథా. నిగీర్ణమనలో యథా. జరయత్యాశు యా కోశం జరయత్యాసు యా కోశం నిఘీర్ణమనలో యథా. నిగీర్ణమనలో యథా. హరే కృష్ణ. జరయత్యాశు యా కోశం నిఘీర్ణమనలో యథా. హరే కృష్ణ. సో శ్లోకంలో ఉన్న పదాలు చూద్దాం. జరయతి నశింపచేయును. ఆశు శీఘ్రమే. యా ఏదైతే. కోశం సూక్ష్మదేహము. నిగీర్ణం భుజించిన ఆహార పదార్థములను. అనలహ అగ్ని యథా. భావము భుజించిన ఆహార పదార్థములను జఠరాగ్ని పచనము చేయునట్లుగా జీవుని సూక్ష్మదేహమును భక్తి యోగము ఎటువంటి ప్రత్యేకమగు యత్నము లేకననే నశింప చేయగలదు. హరే కృష్ణ. ప్లీజ్ రిపీట్. భుజించిన ఆహార పదార్థములను
జఠరాగ్ని పచనము చేయునట్లుగా జఠరాగ్ని పచనము చేయునట్లుగా సూక్ష్మ దేహమును జీవుడి దేహమును భక్తి యోగము భక్తి యోగము ఎటువంటి ప్రత్యేకమగు ప్రత్యేకమగు యత్నము లేకనే యత్నము లేకనే చేయగలదు. నశింపచేయగలదు. శ్రీకృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. భాష్యము. భక్తి అనునది ముక్తి కన్నను ఎంతో ఉన్నతమైన స్థితి యందున్నట్టిది. ఏలయన భవబంధ విముక్తికై మనుజుడు చేసేడి యత్నము భక్తియుత సేవయందు అప్రయత్నంగా వనగూడగలదు. మనము భుజించడి ఆహార పదార్థములను జఠరాగ్ని పచనం చేసేడి ఉపమానము ఇచ్చట ఈ సందర్భంగా వసగబడినది. పచన శక్తి తగినంతగా ఉన్నచో మనమేది భుజించిననో జఠరాగ్నిచే అది అరగగలదు. అదేవిధంగా భక్తుడు ముక్తిని సాధించుటకై ప్రత్యేకంగా యత్నించ అవసరం లేదు. దేవదేవుడగు శ్రీకృష్ణుని సేవయే అతని ముక్తి విధానము కాగలదు. ఏలయన కృష్ణ సేవలో నియుక్తమగుట ఎనగా భవబంధము నుండి ముక్తిని బడియుటయే. ఈ విషయమును శ్రీ బిల్వమంగళ ఠాకూర్లు ఇట్లు చక్కగా వివరించిరి. నాకు దేవదేవుని పాదపద్మముల ఎడ అకుంఠితమగు భక్తియున్నచో ముక్తి నాకు దాసి కాగలదు. నేనేది అడిగినను దానిని వనరించుటకు ఆమె సిద్ధపడి ఉండగలదు అంటూ చెప్పింది. సో భక్తునకు ముక్తి అనున్నది ఒక సమస్యే కాదు. ప్రత్యేకమగు యత్నం లేకుండగానే అది వనగూడగలదు. కనుకనే భక్తి అనున్నది ముక్తి కన్నను లేదా నిరాకారవాది స్థితి కన్నను మేలితరమైనది. ముక్తి బడియుటకు నిరాకారవాదులు కఠోరమగు తపోనిష్టలను ఆచరింతురు. కానీ భక్తుడు మాత్రము కేవలము భక్తియందు నెలకొనుట ద్వారాను, ముఖ్యంగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అను మహామంత్రమును ఆ జప కీర్తనములను కావించుట ద్వారా మరియు కృష్ణునకు అర్పించిన ఆహార పదార్థములను ప్రసాద రూపమున భుజించుట ద్వారాను శీఘ్రమే జిహ్వను అదుపులోనికి తెచ్చుకోగలడు. జిహ్వను నిగ్రహించబడినంతనే సహజంగానే ఇతర ఇంద్రియములన్నీయును అప్రయత్నంగానే నిగ్రహించబడగలవు. ఇంద్రియ నిగ్రహమే యోగ విధానపు పూర్ణత్వం. ఇక మనుజుడు భగవత్ సేవ యందు నియుక్తుడైనంతనే అతని ముక్తి ఆరంభమగును. ఈ విధముగా భక్తి యోగము సిద్ధి అంటే మోక్షము కన్నను అధిక మహిమాన్వితమైనదని కపిలదేవుడు నిర్ధారించినాడు. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 25వ అధ్యాయము 34వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. నైకాత్మతాం మే స్పృహయంతి కేచిన్ నైకాత్మతాం మే స్పృహయంతి కేచిన్ మత్పాద సేవాభిరతా మదీహః మత్పాద సేవాభిరతా మదీహః యేన్యోన్యతో భాగవతా ప్రజస్య యేన్యోన్యతో భాగవతా ప్రసజ్య సభాజయంతే మమ పౌరుషాని
జయంతే మమ పౌరుషాణి సభా జయంతే మమ పౌరుషాని జయంతే మమ పౌరుషాణి హరే కృష్ణ. నైకాత్మతాం మే స్పృహయంతి కేచిన్ మత్పాద సేవాభిరతా మదీహః. భాగవత ప్రాశస్త్య యేన్యోన్యతో భాగవత ప్రసజ్య సభా జయంతే మమ పౌరుషాని. హరే కృష్ణ. నైకాత్మతాం మే స్పృహయంతి కేచిన్ మత్పాద సేవాభిరతా మదీహః. యేన్యోన్యతో భాగవతా ప్రసజ్య సభా జయంతే మమ పౌరుషాని. మమ పౌరుషాణి. హరే కృష్ణ. ఏక ఆత్మతాం సాయుజ్య ముక్తిని మే నా యొక్క నా స్పృహయంతి వారు వాంఛింపరు కేచిత్ వ్యక్తి మత్పాద సేవా నా పాద పద్మ సేవయందు అభిరతాః నెలకొని మత్ అహా నన్ను పొందగోర ప్రయత్నించుచు ఎవరైతే అన్యోన్యతః అన్యోన్యముగా భాగవతాః విశుద్ధ భక్తులు ప్రసజ్య సమకూడి సభా జయంతే కీర్తింతురు మమ నా యొక్క పౌరుషాని మహిమాన్విత కర్మలు. శ్రీకృష్ణ. భక్తి యోగ కర్మల ఎడ అనురక్తుడైన వాడు మరియు నా పాదపద్మ సేవయందు అనవతరము నియుక్తుడైన వాడును అగు విశుద్ధ భక్తుడు ఏనాడును నాతో ఏకము కావాలనని కోరుకోడు. ముక్తియందు అకుంఠితముగా నెలకొనిన అట్టి భక్తుడు సదా నా లీలా కర్మలనే కీర్తించుచుండును. హరే కృష్ణ. ప్లీజ్ రిపీట్. భక్తి యోగ కర్మల ఎడ అనురక్తుడైన వాడును మరియు నా పాదపద్మ సేవయందు అనవరతము నియుక్తుడైన వాడును అగు విశుద్ధ భక్తుడు
అగు విశుద్ధ భక్తుడు భక్తుడు ఏనాడును నాడును నాతో ఏకము కావాలనని కోరడు. నాతో ఏకము కావాలని కోరడు. భక్తి యందు భక్తి భక్తి యందు అకుంఠితముగా అకుంఠితముగా నెలకొనిన నెలకొన్న ఈ భక్తుడు ఈ భక్తుడు సదా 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 నా లీలా కర్మలనే నా లీలా కర్మలనే కీర్తించుచుండును. కీర్తించుచుండును. హరే కృష్ణ. భాష్యము వై శ్రీల ప్రభుపాదుల వారు. భాష్యం. శాస్త్రములందు 5 రకములగు ముక్తులు తెలుపబడినవి. దేవదేవునితో ఏకమగుట లేదా వ్యక్తిత్వమును కోల్పోయి పరతత్వమందు లీనమగుట అందులో ఒకటి. అదియే ఏకాత్మతాం అని పిలువబడినది. భక్తుడెన్నడునూ అటువంటి ముక్తిని అంగీకరింపడు. భగవానుడున్న లోకమునకు అంటే వైకుంఠమునకు చేరుట, భగవానుతో సహచర్యమును పొందుట, భగవానుతో సమానంగా ఐశ్వర్యమును బడయుట, భగవానుని వంటి రూపలక్షణములను బడయుట అనునవి మిగిలిన 4 ముక్తులు. కపిల మునిచే బడునున్నట్లు విశుద్ధ భక్తుడు ఈ 5 ముక్తులలో దేనిని వాంఛింపడు. ముఖ్యంగా సాయుజ్య ముక్తిని అతడు నరకప్రాయమైనదిగా తృణీకరించును. శ్రీ చైతన్య మహాప్రభుల వారి ఘనభక్తుడైన శ్రీ ప్రబోధానంద సరస్వతి కైవల్యం నరకాయతే అని నుడివిరి. అనగా మాయావాదులచే అమితంగా వాంఛింపబడు సాయుధ్యముక్తి సౌఖ్యము నరకప్రాయమైనదిగా భావించబడును. అటువంటి ఏకత్వము విశుద్ధ భక్తులకై ఉద్దేశించబడినది కాదు. బద్ధస్థితి ఎందు భగవాన్ని అర్చించినను చరమంగా రూపమనున్నది లేనే లేదని తలచు నామమాత్ర భక్తులు పెక్కుమంది గలరు. పరతత్వము నిరాకారమును కనుక ప్రస్తుతము మనుజుడు నిరాకార పరతత్వమునకు ఏదియోనొక సాకార రూపమును ఊహించుకొనవచ్చుననియు కానీ ముక్తి బడసినంతనే అట్టి అర్చనము నిలిచిపోవుననియు వారు పలుకుదురు. మాయావాద తత్వము తెలుపు సిద్ధాంతమదియే. నిజమునకు నిరాకారవాదులు భగవానుని ఎందుగాక అతని దేహకాంతి అంటే బ్రహ్మజ్యోతిగా పిలువబడినది ఎందు లీనమగుదురు. బ్రహ్మజ్యోతి భగవానుని దేహమునకు అభిన్నమైనను విశుద్ధ భక్తుడు అటువంటి ఏకత్వమును అంటే భగవానుని దేహకాంతి యందు లీనమగుటను ఎన్నడను అంగీకరింపడు. నామమాత్రపు సాయుధ్యముక్తి సౌఖ్యము కన్నను అధిక సౌఖ్యమును భక్తులు అనుభవించుటయే అందులకు కారణం. నిజమునకు భగవత్ సేవయే ఘనమైన సౌఖ్యము. ఈ విధంగా భగవత్ సేవ చేయవలెనా అని భక్తులు సదా తలపోయిచుందురు. భౌతిక అస్తిత్వపు గొప్ప అడ్డంకుల నడుమ కూడా వారు దేవదేవుని సేవకై అనేకములగు పద్ధతులను మార్గములను రూపొందించుచుందురు. భగవల్లీలా వర్ణనలను మాయావాదులు కథలుగా భావింతురు. కానీ నిజమునకు అవి కథలు కావు, చారిత్రక సత్యములు. విశుద్ధ భక్తులు భగవల్లీలను కథలుగా గాక పరమ సత్యముగా అంగీకరింతురు. కనుకనే మమ పౌరుషాణి అను పదము ఇచ్చట ప్రధానమైనది. భగవత్కర్మలను కీర్తించుట ఎందే భక్తులు అమితంగా అనురక్తులయ్యుండో మాయావాదులు ఆ కర్మలను ఊహింపనైనను సమర్థులు కారు. వారి ఉద్దేశ్యము ప్రకారము పరతత్వము నిరాకారము, రూపము లేనిదే కర్మ ఎచ్చటి నుండి వచ్చును. కనుకనే శ్రీమద్ భాగవతమునందు భగవద్గీత యందు ఇతర వేద వాజ్మయములందు తెలుపబడిన కర్మలను నిరాకారవాదులు కట్టుకథలుగా భావింతురు. తత్కారణమున వారు వాటిని పరమ దుర్మార్గముగా వ్యాఖ్యానింతురు. దేవదేవుని గూర్చి వారికి ఏమీయును తెలియదు. అయినను అనవసరంగా శాస్త్రములందు వేలు పెట్టి దానిని తప్పుదోరణలో వ్యాఖ్యానించుచు అమాయక జనులను మోసగింతురు. మాయావాద తత్వము జనులకు అత్యంత హానికరమైనది. కనుకనే ఏ శాస్త్రము గూర్చియు మాయావాది నుండి వినరాదని
శ్రీ చైతన్య మహాప్రభువు మనకు హెచ్చరించిరి. పద్ధతినంతటిని వారు చెరిచివేయుదురు. కనుకనే మాయావాదుల నుండి శ్రవణము చేయువాడు పూర్ణత్వమును బడయుటకై భక్తి యోగ పథముకెన్నడును రాజాలడు, లేదా కేవలము బహుకాలము పిదపయ్యే భక్తి మార్గమునకు రాగలడు. భక్తి యోగ కర్మలు ముక్తికి పరమైనవని కపిలమునిచే స్పష్టంగా తెలుపబడినది. అవి పంచమ పురుషార్థము అని పిలువబడింది. సాధారణంగా జనులు ధర్మము, అర్థము, కామము, అంత్యమున భగవాన్ యందు సాయుజ్యము అనడి భావనను కూడి నా కర్మల ఎందే నెలకొందురు. కానీ భక్తి ఈ కర్మలన్నింటికి పరమైనది. కనుకనే సమస్త కైతవ ధర్మములు శ్రీమద్ భాగవతము నుండి పూర్తిగా తుడిచివేయబడినవని ఆది ఎందే తెలుపబడినది. ఆర్థికాభివృద్ధి మరియు ఇంద్రియ భోగముల కొరకై కర్మకాండ ఇంద్రియ భోగమునందు భంగపాటు పిదప సాయుజ్యముక్తి వాంఛ మొదలగువన్నీయును శ్రీమద్ భాగవతమునందు పూర్తిగా త్రోసిపుచ్చబడినవి. సదా భక్తి భావన ఎందే భగవత్ కర్మల యందు నెలకొనియుండి భగవానుని దివ్య కర్మలను అనవరతము కీర్తించడి విశుద్ధ భక్తుల కొరకే శ్రీమద్ భాగవతము ప్రత్యేకంగా ఉద్దేశించబడినది. శ్రీమద్ భాగవతమునందు మరియు ఇతర పురాణములందు వర్ణించబడిన శ్రీకృష్ణుని బృందావన, ద్వారకా, మధురాపురి లీలలను విశుద్ధ భక్తులు భక్తితో అర్చింతురు. మాయావాద తత్వవేత్తలు వాటిని కథలుగా కొట్టివేసినను వాస్తవమునకు అవి పరమ ఆరాధనీయ విషయములై కేవలము భక్తుల చేతనే ఆస్వాదనీయములై ఉన్నవి. మాయావాదికి విశుద్ధ భక్తునికి వ్యత్యాసమదియే. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇవి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకాలకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతంలో ఈ 3వ స్కందము 25వ అధ్యాయమైనటువంటి భక్తి యోగ మహిమ అనేటువంటి అధ్యాయంలో ఈరోజు 33 మరియు 34 శ్లోకాల యొక్క వివరణను శ్రీల ప్రభుపాదుల వారి ద్వారా తెలుసుకోవడానికి ప్రయత్నిస్తున్నాము. సో ఇక్కడ మనము చూసినట్లుగా ఇంతకుముందు శ్లోకాలలో వివరించబడినట్లుగా ఆ దేవహూతి కపిల భగవాను అడుగుతూ ఉంటుంది. సో మరి నీవు చెప్పినటువంటి ఇప్పటి వరకు నీవు నాకు వివరించినటువంటి ఆ యోగ విధానము పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవానుని పైనే లక్షింపబడినది. అలాగే ఈ భౌతికమైనటువంటి బంధనాలన్నింటినీ కూడా తెంచివేసేటువంటిది. మరి అటువంటి దానిని నాకు ఎరుకపరచుము. మరి దానిలో నేను స్థిరమగటానికి ఏ విధంగా నేను నెలకొనాలి, మరి ఎన్ని మార్గాలు కలవు, అయినా నేను చాలా అజ్ఞానురాలను. మరి నీవు దయతో నాకు తెలియచేసినట్లయితే, ఎందుకంటే ఆయన్ని పుత్రుడైనా కూడా గురువుగా స్వీకరించారు. ఎందుకంటే ఆమెకు ఆ కపిల పుత్రుడిగా అవతారం తీసుకున్నటువంటిది సాక్షాత్తు ఆ భగవంతుడే అనేటువంటి విషయాన్ని ఎరిగినటువంటి. సో అందుకే ఆయనతో అంటుంది, నేను అల్పజ్ఞానురాలను, మరి
మరి పరతత్వాన్ని తెలుసుకోవడం అనేది నాలాంటి మందబద్ధులకు చాలా కష్టతరమైనటువంటిది. కానీ దయతో నీవు తెలియచేసినట్లయితే మందమతిని అయినప్పటికీ కూడా దాన్ని నేను తెలుసుకోగలుగుతాను అని చెప్తుంది. సో, ఆ విధంగా ఆమె అన్నటువంటి విషయాన్ని మైత్రేయుడు విదురుడితో చెప్తూ ఆ భగవంతుడు పలికినటువంటి అంశాలను ఆయన తెలియచేస్తున్నటువంటి అంశాలను చూస్తున్నాం మనం. ఈ క్రమంలో ఆ భగవంతుడు దేహౌతితో పలుకుతూ ఉన్నటువంటి అంశాలను చెప్తూ ఇంతకుముందు శ్లోకాల్లో ఇంద్రియములు దేవతలకు ప్రాతినిధ్యాలు, వేద ఉత్తర్వులను అనుసరించి కర్మలను అనరించుటయే వాటి యొక్క సహజమైనటువంటి అంటే ప్రవృత్తి కావాలని అని చెప్పేటువంటి. అలాగే ఇంద్రియములు దేవతలకు ప్రాతినిధ్యమైనట్లుగానే మనస్సు అనేటువంటిది ఆ దేవదేవుని యొక్క ప్రాతినిధ్యంగా ఆయన చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ ఇంతకుముందు చూసినటువంటిది. సో, ఇంకా కపిల భగవానుడు తన తల్లైనటువంటి దేహవుతితో చెప్తూ ఉన్నటువంటి అంశాన్ని చూస్తున్నాం. భుజించిన ఆహార పదార్థములను జఠరాగ్ని పచనము చేయునట్లుగా జీవుని సూక్ష్మ దేహమును భక్తి యోగము ఎటువంటి ప్రత్యేకమైనటువంటి ప్రయత్నము లేకనే నశింప చేయగలదు అంటూ చెప్తూ ఉన్నటువంటి అంశము మనకి 33వ శ్లోకంలో. జరయత్యాశు యా కోశం నిఘీర్ణమనలోయత. సో, ఆ విధంగా ఆ భుజించినటువంటి ఆహార పదార్థాలను మనం తీసుకునేటువంటి ఆహార పదార్థాలు మరి భగవద్గీత యందు భగవంతుడు చెప్తాడు. నిన్ను అంటే వివిధ రకాల అంటే వేరు మరో పద్ధతుల ద్వారా తీసుకోబడేటువంటి ఆహారాలన్నిటినీ కూడా అరిగించేటువంటి జఠరాగ్నిని నేను అని చెప్తారు. ఎందుకంటే మనకి ఆయుర్వేద శాస్త్రంలో కూడా చెప్పబడినటువంటి అంశం. మనం ఆహారము అరిగించడం అంటే అగ్ని రగిలినప్పుడే జీర్ణాశయంలో అగ్ని రగిలినప్పుడే ఆహార పదార్థాలు అవి అంటే పచనం కావడం జరుగుతుంది. అంటే జీర్ణం కావడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటారు. మరి అలా అగ్ని రగలనప్పుడు అంటే జఠరాగ్ని సరిగా పనిచేయనప్పుడు మనకి ఆకలి వేయదు. సో, కాబట్టి మరి తీసుకున్నటువంటి ఆహార పదార్థాలన్నీ కూడా సక్రమంగా వినియోగపడాలి అంటే ఆ జఠరాగ్ని దహనం చెందాలి అని చెప్తారు. అలా అయినప్పుడు మాత్రమే ఆకలి అవుతూ అంటే మనం మళ్ళీ పదార్థాలను తీసుకోగలుగుతాం. సో, అలాగే ఇక్కడ చెప్తున్నారు. భుజించినటువంటి ఆహార పదార్థాలన్నిటినీ కూడా ఏ విధంగానైతే జఠరాగ్ని బంధనం అంటే కరిగించి వేస్తుందో అదే మాదిరిగా ఆ జీవుడి యొక్క సూక్ష్మదేహం మనం స్థూల మరియు సూక్ష్మ దేహాల ద్వారా ఉన్నాము అనేటువంటి అంశాన్ని భగవద్గీత యందు కూడా చూసినట్టు. సో, ఈ స్థూల దేహం ఏదైతే ఉందో ఈ పంచ మహాభూతాలుగా చెప్పబడేటువంటి సో నీరు, గాలి, అగ్ని, వాయువు, ఆకాశము అనేటువంటి ఈ 5 మూలకాల చేత ఈ భౌతిక దేహము నిర్మితమై ఉన్నటువంటిది. అలాగే సూక్ష్మదేహం ఏదైతే ఉందో మనసు, తర్వాత బుద్ధి మరియు అహంకారము అనేటువంటి మూడింటి ద్వారా సూక్ష్మ దేహం అంటే ఉంటుంది. సో, సాధారణంగా మనం ఈ ఆత్మ అంటే ఈ ఆత్మ అనేటువంటిది ఈ దేహాన్ని మనకి భగవద్గీతలో చెప్తూ ఉంటారు. భగవంతుడు చెప్పబడినటువంటి అంశాల్లో మనకి ముఖ్యంగా దేహినోస్మిన్ యథా దేహే అనేటువంటి శ్లోకంలో చెప్తారు. అంటే ఈ
దేహిన అంటే యజమాని లేదా ఆక్రమదారుడు, అంతేకాని ఈ దేహము అనేటువంటి శాశ్వతం కాదు. ఎందుకంటే బాల్యం నుండి యవ్వనానికి, యవ్వనం నుండి ముసలితనానికి ఈ దేహం నిరంతరం మారుతూ ఉంటుంది. ఆ మారేటువంటి దేహంలో ఆత్మ అనేటువంటిది ఉండేటువంటిది. సో, ఆ విధంగా ఉండేటువంటి ఈ ఆత్మ అంటే ఇక్కడ ఈ దేహాన్ని చేసినట్టు. అంటే ఇక్కడ ఈ స్థూల దేహము అనేటువంటిది మనం సాధారణంగా మరణం అంటే ఈ దేహాన్ని ఆత్మ వదిలివేసినప్పుడు స్థూల దేహం వదిలేస్తాం. మరి సూక్ష్మ శరీరము అనేటువంటిది ముక్తితో వేరవుతుంది అని చెప్తుంటారు. ఆత్మ అనేటువంటిది మాత్రమే శాశ్వతమైనటువంటిది అనేటువంటిది. సో, ఇంతకుముందు చెప్పుకున్నట్లుగా స్థూల శరీరము భూమి, నీరు, అగ్ని, గాలి, ఆకాశము అనేటువంటి దాంతో ఉండగా, ఈ సూక్ష్మ శరీరము అనేటువంటిది మనసు, బుద్ధి, అహంకారం, అహంకారము అనేటువంటివి. సో, మొత్తము 8 రకాలైనటువంటి భౌతిక అంశాల ద్వారా ఉండేటువంటి 5 స్థూల అంశాలు మనం చూడగలిగేటువంటివి. సో, ఇక మిగిలిన 3 సూక్ష్మమైనవి. సో, మనం చూడలేం. ఎందుకంటే మన ఈ భౌతికమైనటువంటి దేహాన్ని చూడగలుగుతాం. నా దేహాన్నైనా, మీ దేహాన్నైనా, ఇంకా జంతువులైనా ఏదైనా మనం చూడగలిగేటువంటివి. కానీ సూక్ష్మ దేహం ఏదైతే ఉందో అంటే మనసు, బుద్ధి, అహంకారము అనేటువంటి వాటిని మనం చూడలేనటువంటివి. సో, ఆ విధంగా మరి ఈ సూక్ష్మ దేహం ఏదైతే ఉందో అది భక్తి యోగములో నిమగ్నమైనటువంటిలైతే ఆ సూక్ష్మ దేహం కూడా ఎటువంటి ప్రయత్నం లేకనే అంటే ఈ మనసు, బుద్ధి, అహంకారాలు అనేటువంటివి కూడా తొలగిపోతాయి. ఈ భక్తి యోగంలో పాల్గొన్నప్పుడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. కపిల భగవానుడు చెప్తూ ఉన్నటువంటిది. సో, ఎలాగైతే మనం భుజించినటువంటి ఆహార పదార్థాలన్నిటినీ కూడా జఠరాగ్ని కరిగించి వేస్తుందో, ఆ జఠరాగ్ని అంటే పచన శక్తి అని అంటుంటారు. అంటే జీర్ణ శక్తిగా ఉండేటువంటి ఆహ్, జఠర ఆమ్లం అది ఏ విధంగా అయితే మనం తీసుకున్నటువంటి వాటిని కరిగించి వేస్తుందో, ఆ మాదిరిగానే భక్తి అనేటువంటిది ఈ సూక్ష్మ దేహాన్ని కూడా తొలగించి, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమయ్యే విధంగా ఆహ్, ఆత్మను చేరుస్తుంది అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఆ విధంగా భక్తిలో నిమగ్నమయ్యేటువంటి భక్తుడు ఎప్పుడు కూడా ముక్తిని సాధించడానికి ప్రత్యేకంగా ప్రయత్నించవలసినటువంటి అవసరం లేదు అని చెప్తూ ఉన్నారు. సో, ఈ క్రమంలో శ్రీల ప్రభుపాదుల వారు ఎందుకంటే కృష్ణ భక్తి భావనలో ఉండేటువంటి వాడు ఈ భవబంధనం నుండి హ్మ్, బయటపడి ముక్తిని పొందుతారు అని చెప్తుంటారు. మరి అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. బిల్వమంగళ ఠాకూర్ల వారు చెప్పినటువంటి నాకు దేవదేవుని పాదపద్మాల ఎడ అకుటింతమగు భక్తి ఉన్నట్లయితే ముక్తి అనేటువంటిది నాకు దాసిగా ఉంటుంది. మరి ఆ ముక్తిని పొందిన తర్వాతే కదా భక్తిలో నిమగ్నమయ్యేది. కాబట్టి ఆ ముక్తి అనేటువంటిది నేను దేనిని అడిగితే అది నాకు ఇవ్వడానికి ఆమె సిద్ధంగా ఉంటుంది. ముక్తి అనే కాంత అని చెప్పి ఆయన చెప్పినటువంటి అంశాన్ని చెప్తున్నారు. కాబట్టి భక్తులకు ముక్తి అనేటువంటిది ఒక కష్టతరమైనటువంటి విషయమే కాదు అని చెప్తున్నారు. కాబట్టే మనకి ముక్తి వివిధ రకాలుగా ఉండేటువంటి ముక్తులలో దేనిని కూడా భక్తుడు ఆశించడు అనేటువంటివి చెప్తుంటారు. కానీ మాయావాదులు, నిరాకార వాదులు మాత్రమే ఆ ముక్తి అనేటువంటి విషయాలలో నిమగ్నమవుతూ ఉంటారు అని చెప్తారు. ఎందుకంటే ముక్తిని పొందడానికి ఆ నిరాకారవాదులు కఠోరమైనటువంటి తపస్సులను ఆచరిస్తూ ఉంటుంటారు. కానీ భక్తుడు మాత్రము వాటి కోసం ఎటువంటి కఠోరమైనటువంటి అంశాలను చేయరు. సహజంగా చాలా సరళమైనటువంటి భక్తిలో నిమగ్నమవ్వడం ద్వారా వాటన్నిటిని కూడా పొందగలడు అని చెప్తూ ఉంటుంది. ఎందుకంటే ముఖ్యంగా ఈ కలియుగంలో యుగ ధర్మంగా నామ సంకీర్తనం హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను ఎందుకంటే ఆ భగవంతుని యొక్క నామము వేరు కాదు అనేటువంటి చెప్పబడినటువంటి విషయం. సో, ఆ విధంగా మహామంత్రము జప కీర్తనలో కావించడం ద్వారా
అలాగే ఆ భగవంతునికి అర్పించబడినటువంటి ప్రసాదాన్ని స్వీకరించడము ద్వారా శీఘ్రమే అంటే వెంటనే ఆ జిహ్వను అదుపులో ఉంచుకోగలరు అని చెప్తుంటారు. ఆ విధంగా జిహ్వను అదుపులో ఉన్నటువంటి జిహ్వ అదుపులోకి వచ్చినట్లయితే మిగిలిన అన్ని ఇంద్రియాలు కూడా తామంతటా తావే అవి నిగ్రహించుకోగలుగుతారు అని చెప్తారు. సో ఆ విధంగా ఇంద్రియాలను నిగ్రహించుకోవడమే యోగ విధానపు పూర్ణత్వము అని చెప్తున్నారు. మరి అది భక్తులకు సహజంగానే భక్తి సిద్ధి ద్వారా లభించేటువంటి ఆహ్, ఆ మోక్షం కంటే కూడా భక్తి యోగ సిద్ధి. ఆ భక్తి యోగము అనేటువంటిది సిద్ధి కంటే కూడా, మోక్షం కంటే కూడా అధిక మహిమాన్వితమైనది అని ఆ కపిల భగవానుడు చెప్పినటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తున్నారు. అలాగే ఇంకా ఏం చెప్తున్నారు కపిల భగవానుడు, భక్తి యోగ కర్మల ఎడ అనురక్తుడైనటువంటి వాడు, అంటే ఆ భక్తి యోగంలో నిమగ్నమైనటువంటి కృష్ణ భక్తి రసాభావితలో నిమగ్నమైనటువంటి వాడు, అనురక్తుడైనటువంటి వాడు మరియు నా పాదపద్మ సేవయందు అనవరతముగా నియుక్తుడై ఉండేటువంటి వాడు అయిన విశుద్ధ భక్తుడు ఏనాడు కూడా నాతో ఏకం కావాలనని కోరుకోడు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఆ శుద్ధ భక్తుడు అనేటువంటి వాడు, అంటే ఆ భగవంతుని యొక్క భక్తి యోగ కర్మల యందు, ఆ భగవంతుని యొక్క పాదపద్మాల సేవ యందు నియుక్తమైనటువంటి విశుద్ధ భక్తుడు ఏనాడు కూడా ఆ భగవంతునితో ఏకం కావాలని, అంటే ఆ నిరాకారవాదులు కోరుకునేటువంటి ముక్తి, ఆ బ్రహ్మజ్యోతిలో లీనమవ్వాలి అనేటువంటి విధానం, ఆ భగవంతునితో ఏకం కావాలని అనేటువంటి ఆ ముక్తిని ఏనాడు కూడా కోరుకోరు. ఎందుకంటే భక్తిలో నెలకొనడం ద్వారా, భక్తి యందు వారు అకుటింతంగా నెలకొన్నటువంటి ఆ శుద్ధ భక్తులు నిరంతరము ఆ భగవంతుని యొక్క లీలల్నే కీర్తిస్తూ ఉంటారు అని చెప్తుంటారు. సో సాధారణంగా మనకి భగవద్గీతలో అలాగే మనకి శుద్ధ భక్తులైనటువంటి షడ్గోస్వాములో ఒకరైనటువంటి రూపగోస్వాముల వారు మనకి భక్తి రసామృత సింధు అనేటువంటి దాంట్లో ఆయన నా యొక్క శుద్ధ భక్తులు, అంటే భక్తిలో నిమగ్నమైనటువంటి వారు 5 రకాలైనటువంటి ముక్తులలో దేనిని కూడా వారు కోరుకోరు, తృణప్రాయంగా వదిలివేస్తారు అని చెప్తారు. అంటే అక్కడ కపిల భగవానుడు చెప్పినటువంటి అంశాన్నే ఆయన గుర్తు చేస్తూ ఉంటారు. తల్లి నా భక్తుడు ఎప్పుడు కూడా ఈ 5 రకాలైనటువంటి ముక్తులను తృణప్రాయంగా వదిలివేస్తారు అని చెప్తూ ఉంటాడు. అందులో ఆ ముక్తులలో ఒకటి హరే కృష్ణ. 5 రకాలైనటువంటి ముక్తుల పేర్లు చెప్పగలరు ఎవరైనా? హరే కృష్ణ మాతాజీస్, ప్రభుజీస్. సాయుధ్య ముక్తి, సామీప్య ముక్తి, సారూప్య ముక్తి, సారూప్య ముక్తి, సాహస్ర, సాలోక్య, సాక్షి, 5 సాక్షి, సహస్ర అంటే కదా, సహస్ర. సో ఈ విధంగా ఈ 5 రకాలైనటువంటి ముక్తులలో ఇక్కడ ఏకాత్మతాం అంటే సాయుధ్య ముక్తి, అంటే ఆ భగవంతునిలో కలిసిపోయేటువంటి, ఆ దేవదేవునితో ఏకమయ్యేటువంటి, లేదా ఆ వ్యక్తిత్వం కోల్పోయి పరతత్వంలో లీనమయ్యేటువంటి ఆ ఏకాత్మతాం అని పిలువబడేటువంటి ఆ ముక్తిని నా భక్తుడు ఎప్పుడు కూడా కోరుకోరు. సో అది నరకప్రాయంగా భావిస్తారు నా భక్తులు అంటూ చెప్పబడినాడు. అంటే భక్తుడు ఎప్పుడు కూడా ముక్తిని అంగీకరించడు అని చెప్తున్నారు. భగవానుడు ఆ లోకానికి, అంటే ఆ లోకంలో చేరుకోవడం, సాలోక్య ఆ వైకుంఠ లోకాన్ని చేరుకోవడం కానీ, అలాగే ఆ భగవంతునితో సహచర్యం పొందడం, భగవంతునితో ఉండటం, అలాగే సారిష్ట భగవంతునితో సమానమైనటువంటి ఐశ్వర్యాలను పొందడం కానీ, అలాగే సారూప్య ఆ భగవంతుని యొక్క రూపలక్షణాలను పొందడం అనేటువంటి ఏ ముక్తులు, ఈ 5 రకాలైనటువంటి ముక్తుల్లో దేనిని కూడా వాళ్ళు వాంఛించరు అని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చెప్తారు, చైతన్య మహాప్రభువుల వారి యొక్క భక్తుడైనటువంటి శ్రీ ప్రబోధానంద సరస్వతి వారు చెప్పినటువంటి ఒక వాక్యాన్ని ఇక్కడ మనకి చెప్తారు. కైవల్యం నరకాయతే అని చెప్తారు. అంటే
మాయావాదులు చేత ఎంతో ప్రీతికరంగా భావించబడేటువంటి ఏకాత్మత అంటే సాయుధ్య ముక్తి సౌఖ్యం ఆయన ఇక్కడ నరకప్రాయమైనదిగా భావించబడుతుంది అని చెప్తారు. సో కాబట్టి భక్తులు ఎప్పుడూ కూడా ఆ ముక్తి అంశాలను వారు కోరుకోరు అని చెప్తున్నారు. సో అలాగే మరి ఇక్కడ ఈ నిరాకారవాదులు ఎప్పుడూ కూడా భగవంతుడు కి ఒక రూపం లేదు అని, ఆ భగవంతునికి సంబంధించినటువంటి దివ్య లీలలు ఏవైతే ఉన్నాయో అవన్నీ కూడా కథలుగానే భావిస్తూ ఉంటారు. కానీ శుద్ధ భక్తులు అనేటువంటి వాడు అవి కథలు కాదు, వాస్తవ పరమ సత్యాలు. అవి ఆ భగవంతుని యొక్క దివ్యం లీలలు, మహిమాన్వితమైనటువంటి లీలలు, మహిమాన్వితమైనటువంటి కర్మలుగా వారు భక్తులు భావిస్తారు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో కనుకనే ఆ నిరాకారవాదులు ఏ విధంగా అయితే ఎప్పుడు అంటే ఆ నామమాత్రమైనటువంటి సాయుధ్యముక్తి వారు కోరుకుని ఎంతో గొప్పదిగా భావించేటువంటి ఆ సాయుధ్యముక్తి అంటే ఆ భగవంతుడితో లీనమయ్యేటువంటి ముక్తిని ఎప్పుడూ కూడా వారు శుద్ధ భక్తులు కోరుకోరు అని చెప్తారు. ఎందుకంటే భగవత్ సేవయే ఆ రకమైనటువంటి ముక్తి కంటే కూడా చాలా గొప్పది, చాలా ఘనమైనదిగా వాళ్ళు భావిస్తారు అని చెప్తారు. కనుకనే వివిధ రకాలైనటువంటి 5 రకాలుగా చెప్పబడేటువంటి ఏ ముక్తులను కూడా భక్తులు కోరుకోరు అని చెప్తూ ఉంటారు. సో ఇంకా మనకి మరి వాదులు చెప్పబడేటువంటి ఆ పరతత్వము నిరాకారమైనట్లయితే, రూపం లేనిదైనట్లయితే మరి వాస్తవానికి వారు ఆ విధమైనటువంటి భావనలో ఉంటారు కనుక ఆ కర్మలను లీలలన్నిటినీ కూడా వాళ్ళు కథలుగానే భావిస్తారు అని చెప్తారు. కానీ శ్రీమద్ భాగవతము, భగవద్గీత ఇంకా వేదాలలో సూచించబడినటువంటి అవన్నీ కూడా వాళ్ళు కట్టుకథలుగానే భావిస్తారు. అదంతా వారిలో ఉండేటువంటి ఆ తప్పుడు ధోరణి వలన, మాయావాదుల ధోరణి వలన, అందుకే వారు వాస్తవాలైనటువంటి పరమసత్యాలైనటువంటి అబ్సల్యూట్ ట్రూత్స్ అయినటువంటి వాటిలో అనవసరంగా వేలు పెట్టి వాళ్ళు దానికి సొంత భాష్యాలను చెప్పి వాస్తవాలను పక్కదారిని పట్టించి భక్తులను అయోమయానికి గురి చేస్తూ ఉన్నారు అని చెప్తారు. కనుకనే చైతన్య మహాప్రభువులు వారు హెచ్చరిస్తారు, మాయావాదుల నుండి భగవద్గీత, భాగవతము వంటి వాటిని ఎప్పుడూ వినరాదు అని చెప్తూ ఉంటారు. అలా విన్నట్లయితే మరి ఆ మాయావాది నుంచి విన్నటువంటి వాటి వాస్తవానికి అది భక్తుడికి ఏ విధంగానూ ఉపయోగపడదు అని చెప్తారు. వారి నుండి మాయావాదుల నుండి శ్రవణం చేసినప్పుడు పూర్ణత్వాన్ని లేదా భక్తి యోగానికి చేరుకోవడం అనేది సాధ్యం కాదు అని చెప్తారు. ఒకవేళ అలా ఎంతో ప్రయత్నం చేసినా అనేక జన్మలు పడుతుంది. బహుకాలం తర్వాత మాత్రమే మరలా సర్వం వాసుదేవమయము అని తెలుసుకోగలుగుతారు అనేటువంటి విషయాన్ని చెప్తుంది. సో అలాగే ఇక్కడ మనకి ఆ భక్తి యోగ కర్మలే ముక్తికి పరమైనవని ఆ కపిల భగవానుడి చేత ఇక్కడ తెలుపబడినటువంటి అంశాలను మనకి గుర్తు చేస్తూ ఉన్నటువంటి విషయాలు ఇక్కడ. సో ముఖ్యంగా మనకి శ్రీమద్ భాగవతము, భగవద్గీత ఎందు తెలుపబడినటువంటి అంశాలను మాత్రమే ఆ భక్తి విధానాలను పాటించాలి అని చెప్తున్నారు. అంతేకాని ఆర్థిక అభివృద్ధి కోసమో లేదా ఇంద్రియ భోగాల కొరకో కర్మకాండల్లో నిమగ్నమై ఆ ఇంద్రియ భోగమునందు భంగపాటు పడడము వంటి ఆ సాయుధ్య ముక్తి, వాంఛ మొదలైనవన్నీ కూడా శ్రీమద్ భాగవతము పూర్తిగా తోసిపుచ్చింది అని చెప్తున్నారు. సో కనుకనే ఈ ముక్తులు, ఇంద్రియ భోగ వాంఛలు, ఆర్థికమైనటువంటి వాంఛలు ఇవన్నీ కూడా భక్తికి ఆటంకాలుగా చెప్పబడేటువంటివి. సో కనుక ఎల్లప్పుడూ ఆ భక్తి భావన అంటే ఆ భగవంతుని యొక్క దివ్య కర్మలు, దివ్య లీలల యందే నెలకొన్ని ఆ భగవానుని యొక్క దివ్య కర్మలను సో నిరంతరము కీర్తించేటువంటి విశుద్ధ భక్తులు అంటే శ్రీమద్ భాగవతంలో చెప్పబడినట్లుగా శుద్ధ భక్తుల యొక్క కథలు, ఆ భగవంతుని యొక్క అంటే శుద్ధ భక్తులకు సంబంధించినటువంటి చరిత్రలు, ఆ భగవంతుని యొక్క దివ్య కర్మలు, దివ్య లీలలను శ్రీమద్ భాగవతము మరియు ఇతర పురాణాల యందు తెలుపబడినట్లుగా
ముఖ్యంగా శ్రీకృష్ణ భగవానుడి యొక్క బృందావనము, ద్వారక, మధుర లీలలను విశుద్ధ భక్తులు ఎంతో ఘనంగా వారు అర్చిస్తారు అని చెప్తారు. సో, కానీ మాయావాదులు, మాయా తత్వవేత్తలు ఎవరైతే ఉన్నారో, ఆ బృందావన లీలలు గాని, ద్వారకా లీలలను గాని, మధురాపురి లీలలను గాని విశుద్ధ భక్తులు భావించినట్లుగా కాకుండా వారు వాటిని కథలుగా కొట్టిపారవేస్తారు అని చెప్తారు. సో, మరి వాస్తవానికి అవి పరమ ఆరాధనీయమైనటువంటి విషయాలు, దివ్యమైనటువంటి విషయాలు అని చెప్తుంటారు. కేవలము భక్తుల చేత మాత్రమే ఆ విషయాలు ఆస్వాదితమై ఉంటాయి. కానీ మాయావాదికి అంటే వాటిని ఒక కట్టుకథలుగాను భావిస్తూ ఉంటారు. అదే భక్తుడికి, మాయావాదికి ఉండేటువంటి తేడా అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభు హరే కృష్ణ ప్రభు, ధన్యవాదాలు ప్రభు. ధన్యవాదాలు. హరే కృష్ణ చాలా ప్రభుజీ, బాగా దండవత్ ఎక్స్ప్లెయిన్ ప్రణామం. చేశారు ప్రభు. హరే కృష్ణ. కృష్ణ ప్రభు హరే కృష్ణ. ధన్యవాదాలు కృష్ణ ప్రభు